เฮ้ย มึงเบิ่งนี่ ผู้ชายกับผู้ชายจูบกัน อื้อ โคตรน่าเกลียดที่สุดเลยว่ะ อย่าเด้อ ถ้ามาอยู่ใกล้กู เตะตับแตกแท้ละ อื้อ กูแฮงบ่มักอยู่ ฮัลโหลจ้ะเพื่อนสาว ว่าจั่งใด มื้อแลงบ่เที่ยวบาร์โฮสติ โอเคเลยจ้า พ้อกันจ้ะ มื้อแลงนะ ฉันต้องได้ผู้ชายกลับห้องเด้อ คันบ่ได้นะ ฉันบ่ยอมแท้ล่ะ พวกกูขยะแขยงว่ะ เสียสถาบันตำรวจเบิด ให้กูถามมึงแหน่ ถ้ามึงฮู้ว่ามึงเป็นเกย์แบบนี้ มึงสิมาสมัครเป็นตำรวจหาสแต็กหยังวะ กูเป็นเกย์แล้วมันเป็นหยัง กูเป็นเกย์เนี่ย กูบ่มีสิทธิ์เป็นตำรวจติ เฮ้ย อี เฮ้ย มึงเบิ่งนี่ ผู้ชายกับผู้ชายจูบกัน อี โคตรน่าเกลียดที่สุดเลยว่ะ เฮ้ย เห็นแล้วกูขนลุก โอ้ สมัยนี้อะเยอะแยะ บางคู่นะมึง แต่งงานกันก็มีนะมึง เอ้ย อย่าเด้อ ถ้ามาอยู่ใกล้กู กูเตะตับแตกแท้ละ เฮ้ย กูแฮงบ่มักอยู่ เออ พงษ์ ออกเวรนี่แล้ว เฮาไปหาเที่ยวคาราโอเกะบ่วะ กูได้ยินมาว่ามีน้องๆ หน้าใหม่เขามาเฮ็ดงานกันบักหลายเลยเด้ ถ้ามึงอยากไปอะ กูพาไปก็ได้ แต่มึงอะ ระวังเมียมึงอะจับได้ก็แล้วกัน มันสิไปยากอิหยัง เฮาก็แค่บอกมันไปว่า เฮาออกไปตรวจราชการก็ส่ำนั่นล่ะ ระดับจ่านนท์น่ะนะ บ่เคยเฮ็ดให้เมียจับได้อยู่แล้วเว้ย ให้มันแน่เถาะมึงอะ เฮ้ย โตเบิ่งหยังน่ะ เออ บ่มีหยังดอก เฮาก็แค่เบิ่งของออนไลน์ปกติแหละ เออ ว่าแต่โตอะ สิไปนำพวกเฮาบ่ ซุมโตจะไปไสกัน เอ้า ก็ไปเที่ยวคาราโอเกะตั่ว โตสนใจบ่ อ๋อ บ่เป็นหยัง พอดีเฮาอะ อยากกลับบ้านไปพักผ่อนมากกว่าว่ะ พอดีอยู่บ้านเฮาอะ ยังมีแนวต้องเฮ็ดอีกหลาย ว่าแล้วเฮาขอโตก่อนเด้อ เฮ้ย พงษ์ มึงว่าบักจ่าศักดิ์มันเบิ่งแปลกๆ บ่วะ เวลาเฮาชวนมันไปหาผู้สาวยามใด มันบ่เคยไปนำเฮาเลยวะ หรือว่า มันสิเป็นเกย์วะ อื้อ เฮ้ย อย่าเด้อ กูแฮงบ่มักอยู่ กูว่าบ่ดอกมั้ง มึงเบิ่งทรงมันก็มาดแมนขนาดนั้น ถ้ามันเป็นเกย์อะ มันคงบ่มาเป็นตำรวจดอก มึงก็น่าสิฮู้เพื่อน ว่าคนมาเป็นตำรวจน่ะ มีแต่ผู้ชายทั้งนั้นแหละ เออว่ะ นี่ ได้มาแล้ว อุ๊ย สีคือเลิศแท้ ฮัลโหลจ้ะเพื่อนสาว ว่าจั่งใด มื้อแลงไปเที่ยวบาร์โฮสติ โอเคเลยจ้า พ้อกันจ้ะ เออ มื้อแลงนะ ฉันต้องได้ผู้ชายกลับห้องเด้อ คันบ่ได้นะ ฉันบ่ยอมแท้ล่ะ โอเคจ้า พ้อกันจ้ะ โอ้ย อีแก้ว มึงฮากอีกแล้วติ แต่มันคออ่อนนะมึงนี่ กูบอกแล้วแม่นบ่ ว่าอย่ากินหลาย สุดท้ายนะ มึงก็มาเป็นภาระกูคือเก่า โอ้ย มึงก็อย่าจ่มให้กูหลาย กับผู้ชายมอมกูเนาะ โอ้ย ที่ตอนมึงเมาอ่ะ กูยังดูแลมึงเลย น้อย ก็เป็นเพราะมึงนั่นล่ะ กูเป็นผู้ชายกลับห้องน่ะ ต้องมาดูแลมึงนี่ มันแม่นเวียกกูบ่ อีผี โอ้ย มึงก็อย่าฟ้าวเลี้ยงงุ่นจนเกินเหตุหลาย เดี๋ยวกูหาผู้ชายคนใหม่มาให้ก็ได้ดอก แต่ว่าตอนเนี้ย มึงซ่อยพยุงกูก่อนได้บ่ กูบ่ไหวแล้วอะ โอ้ย อารมณ์เสีย ขึ้นมา โอ้ย นี่บักพงษ์ มึงไหวบ่นี่ มื้ออื่นเฮามีเข้าเวรเช้าเด้ กูบ่น่าพามึงมานำเลยวะ อดไปต่อกับสาวเลยนี่ ฮะ จ่านนท์ จ่าพงษ์ ไผวะ หมู่กูที่โรงพักเดียวกันน่ะ อุ๊ย หมู่มึงติ คือหล่อแท้ สเปคกูเลยอะ อีบ้า มึงอย่ามามักสองคนนี่เด้อ คือมึงมักสองคนนี่อะ ความลับกูหลุดพอดี ความลับหยังวะ ก็เพราะว่าสองคนนี่อะ มันยังบ่ฮู้ว่ากูเป็นเกย์ แต่คือมันฮู้นะ มันล้อกูเบิดมื้อแท้ล่ะ แล้วอีกอย่างอะ สองคนเนี่ย มันบ่มักพวกกะเทยอะ เฮ้ย เอ้า เฮ้ย บักจ่าศักดิ์ มึงคือมาอยู่นี่ได้วะ กูมากับเด็กกูอะ โอ้ นี่เด็กมึงบ่ คือตาฮักคักแท้ ส่ำพอแล้วเนาะ ซุมกูชวนมึงไปเที่ยวนำนี่ มึงบ่ไปนำจักเทื่อเลย ที่แท้ก็มักฉายเดี่ยวนี่เอง แน่นอน แต่ว่าบักพงษ์อะ มันเป็นหยังอะ คืออยู่สภาพนั้น ตามสไตล์มันนั่นล่ะ กินยามใดก็เมายามนั้น มายามใดก็เป็นภาระกูตลอด โอ้ ว่าสิไปต่อก็บ่ได้ไปนี่ ฮะ พวกอ้ายสิไปต่อกันติ ไปต่อไสอะ แก้วขอไปนำแหน่ได้บ่ น้องแก้วครับ สภาพมึงบ่ต่างจากเขาเลยนะ เอาน่า แก้วยังไหว อ้ายศักดิ์บ่ต้องห่วงแก้วดอก อีดอก พ้อผู้ชายละซ่างเมาไว้นะมึงอะ จ้า อ้ายศักดิ์ บ่ต้องหึงแก้วปานนั้นก็ได้ โหงอะ โอ้ เอ้อ น้องแก้ว อ้ายว่าอ้ายคงบ่ได้ไปต่อแล้วล่ะ เพราะว่ามันบ่มีผู้ใดไปส่งบักพงมันน่ะ บ่เป็นหยังก็ได้ ก็นี่เด้ เดี๋ยวอ้ายศักดิ์ไปส่งอ้ายพงก็ได้ ก็พวกอ้ายสองคนเป็นหมู่กันบ่แม่นติเนาะ กูเนี่ยนะ อ้ายนี่นะ แม่นแล้ว จั่งใดพวกอ้ายก็เป็นหมู่กัน ฝากอ้ายพงแหน่เด้อ ส่วนน้องแก้วเนี่ย สิไปดื่มไปดริงก์กับอ้ายนนท์ต่อ แต่ว่า เอาน่า ศักดิ์ กูขอละ มื้อเดียว เอ๊ะ หรือว่ามึงหวงน้องแก้วเขาติ ฮะ กูเนี่ยนะ หวงน้องแก้ว หน้าแบบนี้กูยังมาหวง และอีกอย่างอะ กูบ่หวงบักพงเด้ คันซั้น เอาจั่งซี้ มึงเอาบักจ่าพงนี่ไปนอนอยู่ห้องมึงก่อนเด้อ มื้ออื่นมันตื่นเช้ามา เดี๋ยวมันก็กลับเองได้ดอก ว่าแล้วก็ เอานี่ เอา โอ้ย กูยังบ่ได้ตอบตกลงหยังเด้ ไปะ น้องแก้ว เฮาไปต่อกันดีกว่าครับ ไปที่รัก เฮ้ย เดี๋ยวก่อนนุ่น เฮ้ย พงษ์ พงษ์ ตื่น เฮ้ย กูก็ได้วะ โอ้ย เฮ้ย หนักกะหนัก กินเหล้ากะบ่จักประมาณโตเจ้าของ เบิ่งแหน่น่ะ กินเหล้าเต็มเสื้อเบิดแล้ว เฮ้ย ไปอาบน้ำดีกว่า มื้อเนี่ย ได้ยาสีฟันจัมโบ้สไมล์หลอดใหม่มาลองใช้เบิ่งอะ อยากฮู้คือกันล่ะ ว่ามันสิดีคือจั่งเขาโฆษณาบ่ ไปแปรงฟันเบิ่งดีกว่า คือกลิ่นหอมสดชื่นดีแท้วะ แถมบ่แสบปากอีกต่างหาก ถึงว่าล่ะ คนใช้กันหลาย แต่แบบเนี้ยต้องซื้อมาประจำซะแล้วล่ะ เอ้า จ่าพงษ์เสียไปไสวะ ไสคือบอกว่าเมาหนัก อ้าว คือมาเฮ็ดงานไวแท้ มื้อคืนนี่คือพากันเมาหนักอยู่บ่ติ เอ้า สูเป็นหยังกันนี่ คือพากันนั่งเว้าบ่จา เออ พงษ์ มื้อคืนน่ะโตกลับแนวใด เฮาเข้าไปอาบน้ำแป๊บเดียว ออกมาก็บ่เห็นโตแล้ว บักศักดิ์ กูว่ามึงบ่ต้องมาแอ๊บแมนดีกว่าวะ พวกกูฮู้หมดแล้ว ว่ามึงอะเป็นเกย์ ฮะ โตเว้าหยังกัน บักพงษ์อะมันเห็นหมดแล้ว ชายแท้บ้าอิหยัง นุ่งผ้าเช็ดโตเคียงเอิกขนาดนี้ อี ตั๋วให้ซุมกูเชื่อมาตั้งโดน ว่ามึงอะเป็นชายแท้ เฮ้ย ถ้าพวกกูฮู้ว่ามึงเป็นเกย์แบบนี้นะ พวกกูบ่เข้าใกล้มึงดอก พวกกูขยะแขยงว่ะ เสียสถาบันตำรวจเบิด ให้กูถามมึงแหน่ ถ้ามึงฮู้ว่ามึงเป็นเกย์แบบนี้ มึงสิมาสมัครเป็นตำรวจหาสแต็กหยังวะ กูเป็นเกย์แล้วมันเป็นหยัง กูเป็นเกย์นี่ กูบ่มีสิทธิ์เป็นตำรวจติ มันก็มีสิทธิ์อยู่ แต่นี่มันเป็นอาชีพของผู้ชายแท้เว้ย พวกเกย์อย่างมึงอะ พู้น ไปหาเป็นหางเครื่องนำหมอลำพู้น คือสิเหมาะสมมากกว่าวะ มึงฮู้บ่ว่าตอนนี้ ทุกคนในโรงพักนี่ฮู้หมดแล้วว่ามึงอะแอ๊บแมน ฮู้แล้วเป็นหยัง ฮู้สูสิล้อเลียนกูติ หรือสูนี่สิเอากูออกจากการเป็นตำรวจ พวกกูคงสิบ่มีอำนาจขนาดนั้นดอก แต่ที่แน่ๆอะ พวกกูบ่เข้าใกล้มึงแน่นอน พู้น ยับไปนั่งไกลๆพวกกูพู้น ขยะแขยงวะ บักพงษ์ ดีตั๊วมื้อคืนมึงไหวโตทัน บ่ซั้นมึงได้เสียประตูหลังให้มันแท้ นนท์ มึงพอได้แล้ว ก็แม่นตั๊ว มื้อคืนมึงฮู้บ่ว่ามันไปไสมา มันน่ะไปหาเที่ยวบาร์โฮสผู้ชายเว้ย มันไปหาล่าผู้ชาย สงสัยสิเงี่ยนจัดๆเลยว่ะ ถึงกูสิมักผู้ชายนะ แต่มันบ่แม่นสูสองคนแน่นอน กูเอาสูบ่ลงดอก สูสบายใจได้ แล้วบักพงษ์ ที่กูเอามึงไปนอนนำมื้อคืนน่ะ กูแค่หวังดีกับมึง แต่กูบ่คิดเลยว่ามึงจะเอาเรื่องของกูนี่ไปบอกกับทุกคนแบบนี้ เออ ศักดิ์ เฮาขอโทษ บักพงษ์ มึงสิไปขอโทษมันเฮ็ดหยัง มันน่ะ ต้องเป็นฝ่ายที่ต้องขอโทษเฮา เพราะว่ามันปิดบังเฮาเองแต่แรก ว่ามันน่ะเป็นชายแท้ กูสิเป็นอีหยังน่ะ มันก็เรื่องของกู กูบ่จำเป็นต้องบอกพวกมึงด้วยซ้ำ มันเป็นเรื่องส่วนตัวของกู ที่สำคัญนะ กูเป็นเกย์นี่ กูบ่ได้เฮ็ดให้ไผเดือดร้อน กูสิบอกให้ แต่ถ้าพวกมึงสองคนนี่สิตายกับการที่ฮู้กูเป็นเกย์นี่ มึงก็ดิ้นตายลงไปนี่ล่ะ เพราะจั่งใดนะ กูก็บ่เซาเป็นแน่นอน ศักดิ์ ศักดิ์ เฮ้อ พวกวิปริตผิดเพศ บักนนท์ มึงพอได้แล้ว กูบอกมึงแล้วเนาะว่าอย่าเว้าอีหยังอะ การที่กูเว้าสู่มึงฟังอะ กูแค่ต้องการให้มึงรับรู้ไว้แค่นั้น กูบ่ได้ต้องการให้มึงน่ะไปเหยียดเพศบักศักดิ์แบบนั้น มึงสิไปเป็นห่วงมันเฮ็ดหยังวะ กูเป็นคนตรงๆเว้ย บ่มักก็คือบ่มัก แต่เฮาก็ยังต้องเฮ็ดงานนำกันทุกมื้อนะเว้ย แล้วอีกอย่างเด้อนนท์ บักศักดิ์มันเป็นเกย์อะ มันก็บ่ได้เกี่ยวหยังกับเฮา บ่เกี่ยวได้จั่งใด มึงบ่อายคนติ ที่มีหมู่เป็นเกย์อย่างมัน แล้วที่สำคัญนะ มันกำลังเฮ็ดให้สถาบันตำรวจของเฮานี่เสื่อมเสีย ถ้าประชาชนฮู้ว่าตำรวจเป็นเกย์หรือกะเทยอยู่ในโรงพักเฮานี่ ไผมันสิรับได้วะ กูก็เพิ่งฮู้นี่ล่ะ ว่าทัศนคติของมึงนี่มันแย่แบบนี้ มึงคิดแบบนี้ก็แสดงว่ามึงน่ะโคตรใจแคบเลยวะ เพราะว่าคนส่วนใหญ่อะ บ่มีไผเขาคิดคือมึงดอก โลกสมัยนี้เด้อ มันเปิดกว้างเบิดแล้ว คนทุกคน ทุกเพศ และทุกอาชีพอะ ก็สามารถมีมิตรภาพที่ดีต่อกันได้ บ่แม่นแค่ในฐานะตำรวจนำกันดอก แต่เนี่ย มันในฐานะเพื่อนมนุษย์คนหนึ่งเว้ย บักพงษ์ เว้าอยู่นี่มึงสิคบกับมันต่อบ่ กูบ่มีความจำเป็นที่ต้องเลิกคบกับมัน เพราะมันน่ะบ่ได้เฮ็ดหยังผิด แต่ถ้ามึงอะอยากเลิกคบกับกูเพราะเรื่องแค่นี้เด้อ อันเนี้ยก็ตามใจมึง บักพงษ์ บักพงษ์ เฮ้ย พงษ์ โตมาหยังอีก เมื่อกี้ยังบูลลี่เฮาบ่พอติ เฮาบ่ได้มาบูลลี่โตดอก เฮาแค่อยากมาขอโทษ ที่เฮาเอาเรื่องโตอะไปเว้าให้บักนนท์ฟัง เฮาน่ะบ่ได้มีเจตนาบูลลี่โตเลยเด้ แต่เฮาน่ะบ่คิดเลยว่าบักนนท์มันสิเป็นคนใจแคบแบบนั้น ซ่างมันเถาะพงษ์ เฮาบ่ถือสาดอก เฮาชินนั่นล่ะ กับการถูกบูลลี่แบบนี้นะ แต่เฮาบ่เข้าใจอีหลี เป็นหยังต้องคิดว่าอาชีพตำรวจนี่ ต้องเป็นผู้ชายแท้ๆเท่านั้นที่สามารถเป็นได้อะ ทั้งที่คนแบบเฮานี่ ก็มีความรู้ความสามารถ ที่สิเป็นตำรวจได้คือกัน และอีกอย่างนะพงษ์ ถึงเฮาสิหวีดหวาดอ่อนแอนบ้าง เฮาก็บ่เคยแสดงออกในเวลางานเลย เฮาเฮ็ดในพื้นที่ของเฮา เฮาถามแหน่พงษ์ เกย์แบบเฮานี่ มันเฮ็ดให้อาชีพตำรวจนี่มันเสื่อมเสียหม่องใด เฮาอยากฮู้ มันบ่มีไผคิดแบบนั้นดอก นอกจากบักนนท์น่ะ มันน่ะใช้ทัศนคติของเจ้าของน่ะ มาตัดสินคนอื่น ทั้งๆที่ตำรวจคนอื่นน่ะ เขาก็บ่ทันได้ว่าอิหยังเลย รวมถึงตัวเฮาพร้อมเด้ บ่ว่าโตน่ะสิเป็นเกย์หรือเป็นพ่อชาย จั่งใดโตก็เป็นหมู่เฮาคือเก่านั่นล่ะ อันใดที่โตมีความสุขน่ะ โตก็เฮ็ดต่อไป เพราะว่าชีวิตเฮาน่ะมันเป็นของเฮา โตเข้าใจบ่ พงษ์ โตคิดแบบนี้อีหลีบ่ แม่น เฮาบ่ได้มองคนที่เพศดอก ศักดิ์ เพราะว่าคุณค่าของคนน่ะ มันบ่ได้ขึ้นอยู่กับว่าเป็นเพศใด แต่มันขึ้นอยู่ที่จิตใจ และความดีต่างหากล่ะ ไป ไปเฮ็ดงานที่เฮาฮักดีกว่า ย่อมือน้อมขึ้นใส่หัว แล้วว่าสาธุเด้อฟ้าดิน คันว่าชาติก่อนผู้ข้าได้เฮ็ดผิดต่อลูกเมียผู้ใด ให้อโหสิกรรมพอแล้วต่อกัน ได้บ่ถือว่าลูกขอ เพราะหัวใจเจ้าของที่ผ่านมาจนฮอดมื้อนี้ สิฮักไผก็มีแต่น้ำตา